사실 이게 몸이 좀 묶여 있잖아요. 이렇게 묶여 있어서 할만하다고 생각해요. 근데 요 느낌을 한 2번만 더 해볼게요. 이 콘서트 거의 막 이렇게 활화산 같은 데 가면은 이렇게 근방에 막 온천 같은 거 있잖아요. 그렇죠. 그런데 거기 그리고 그거 형 그리고 또 이제 이거예요. 자연스러웠어. 아침 햇살이 그대와 같아요. 미안. 아침 햇살이 그대. 한데 포인트가 많은데 잠깐만요. 아, 전에 여우비를 음악방송에서 한 적도 있고요. 없나요? 있죠. 그거 뭐지? 잠시만요. 안녕. 반가워요.